ނަޞްރާ ނަސީބް ވެރިކަންމަތީ، ނަޞްރާ ނަސީބް. މީ ދިވެހިރާއްޖޭގެ ފުރަތަމަ ރައީސް މުޙައްމަދު އަމީން ދީދީގެ ވާހަކަ. އެއީ ދުރުވިސްނިވަޑައިގަންނަވާ އިޞްލާޙަށް މަސައްކަތްކުރެއްވި ވެރިއެއް. އެހެން ނަމަވެސް، އެމަނިކުފާނުގެ ވެރިކަން ނިމިގެން ދިޔައީ ތައުރީފާ ސަނާ ކިޔުމަކުން ނޫން. ބައެއްގެ ރޭވުމުން އަނިޔާވެރިކަމާއެކު ވެރިކަމުން ދުރުކޮށް، އެމަނިކުފާނު އަރުވާލެވުނު. ވަލްޢިއްޒު ދާއިމް މުޅި ދޭހުގާ، ނިޔަނެތިކަމާގެން، ފާގަތިކަމާގެން، ނިޔަނެތިކަމާގެން، ފާގަތިކަމާގެން، ނަޞްރާ ނަސީބް، ނަޞްރާ ނަސީބް. 21 އޮގަސްޓް 1953. ފުރަތަމަ ޖުމްހޫރިއްޔާގެ ނިމުން އައީ ހަމަ އެންމެ ދުވަހެއްގެ ތެރޭގަ. ހުކުރު ނަމާދަށްފަހު އާއްމުން ގުޅަކުޅޭ ފަސްގަނޑަށް ނުކުމެ އަމީން ދީދީ ވެރިކަމުން ދުރުކުރި. އެއަށްފަހު ރައްޔިތުންގެ މަޖިލީހުން އާއްމުންގެ ނިންމުން ބަލައިގަތް. އޭރު އަމީން ދީދީ ހުންނެވީ އިންޑިއާއިން ސިއްހީ ފަރުވާއެއް ހޯއްދެވުމަށްފަހު އެނބުރި ވަޑައިގެން ކޮޅުނބުގަ. އޭނާ ވެރިކަމުން ދުރުކުރެވުނުކަން އެނގިވަޑައެއް ނުގަންނަވާ. ނާއިބް ރައީސް ވެލާނާގޭ އިބްރާހިމް ދީދީ އަމީނާ ދެކޮޅުވެވަޑައިގަންނަވާކަށް ބޭނުންފުޅެއް ނޫން. ނަމަވެސް، އެމަނިކުފާނުގެ އާއިލީ ބޭފުޅުން ކަމުގައިވާ އިބްރާހިމް ޒަކީ، މުޙައްމަދު ޒަކީ އަދި އިބްރާހިމް ނާސިރު އެކަމަށް އެދިވަޑައިގެން އަމީނާ ދެކޮޅަށް ވާހަކަ ދައްކަވަމުން ގެންދެވި. އެ ބޭފުޅުން އަމީންގެ ބައެއް އުސޫލުތަކަށް އަމާޒު ކުރައްވާ މިސާލު ދެއްކެވި. ދުންފަތް މަނާކުރުން، މަރުގެ އަދަބު ތަންފީޒު ކުރެއްވުން، ގައުމުގެ މުއްސަނދިކަން ނަހަމަ ގޮތުގަ ބޭނުންފުޅު ކުރެއްވުން ފަދަ ކަންކަން ފާހަގަ ކުރައްވާ ވާހަކަ ދެއްކެވި. ފުރަތަމަ އިބްރާހިމް ދީދީ އެކަމާ ދެކޮޅު ހެއްދެވި. ނަމަވެސް، އޭރު ގައުމު ދެކެމުން ދިޔަ ތަދުމަޑުކަމަށް ރިއާޔަތްކުރައްވާ އެންމެ ފަހުން އެއްބަސްވެވަޑައިގެންނެވި. އިބްރާހިމް ދީދީގެ އެއްބާރުލެއްވުން ލިބުމަކީ، ސަރުކާރުގެ އެތެރެއިން ވެރިކަން ބަދަލު ކުރުމަށް މަގުފަހިވެގެން ދިޔަ ސަބަބު. ކޮޅުނބުގަ ހުންނަވަނިކޮށް، އަމީނަށް އިބްރާހިމް ދީދީގެ ފަރާތްޕުޅުން ވަޔަލެސް މެސެޖެއް ލިބިވަޑައިގަތް. އަސްލު މެސެޖްގަ އޮތީ، ވަޑައި ނުގަންނަވާށޭ، މާލެ އަމާނެއް ނޫނޭ. ކޮޅުނބުގަ ހުންނަ ރާއްޖޭގެ އޮފީހުން އެ މެސެޖުގެ އިބާރާތް ބަދަލުކޮށް، އެ ނުރައްކަލުގެ އިންޒާރު އަވަހަށް މާލެ ވަޑައިގަތުމަށް އެދި އެރުވުނު ދައުވަތަކަށް ބަދަލުކޮށްލި. 31 އޮގަސްޓް 1953. އަމީން އެނބުރި ވަޑައިގަތީ ރޯޔަލް އެއާ ފޯސްގެ މޫދަށް ޖައްސާ މަތިންދާ ބޯޓެއްގަ. އެމަނިކުފާނު މާލެއަށް ގެންދިޔުމަށް އެދިވަޑައިގެން، އާއްމު ރައްޔިތުން ހަމަޔަކަށް އަޅުވާ ހަމަނުޖެހުން ހުއްޓުވާނެ ކަމަށް ވިދާޅުވި. ނަމަވެސް، އަމީން އެނބުރި މާލެ ވަޑައިގަތްކަން އެނގުމުން، އާއްމުން އިތުރަށް ރުޅިއައިސް، ހަމަނުޖެހުން ހިނގާފާނެ ކަމުގެ ބިރު އޮތުމުން، ރައްކާތެރިކަމަށްޓަކާ އެ ހުއްދައެއް ނުދެއްވި. އަމީން ގެންދެވީ ދޫނިދޫ ޖަލަށް. އެރަށުގަ އެތައް މަހެއް ވަންދެން އެމަނިކުފާނު ހުންނެވި. އަމީންގެ އިސްލާހީ މަސައްކަތްޕުޅުތައް ދިވެހިންގެ އާދަތަކާ ފުށުއެރި. ދުންފަތް މަނާ ކުރެއްވި. ތައުލީމީ ދާއިރާ ފުޅާ ކުރެއްވި. ވަކި ބަޔަކަށް ފައިދާ ނެގޭ ގޮތަށް ހިންގަމުން ދިޔަ ވިޔަފާރިތައް މަނާ ކުރެއްވި. ދީނީ އިލްމުވެރިން އެމަނިކުފާނަކީ ދީނާ ދުރު ބޭފުޅެއް ކަމަށް ބުނަން ފެށި. ދެވަނަ ބޮޑު ހަނގުރާމަޔަށްފަހު ދިވެހިންނަށް ދިމާވި ތަދުމަޑުކަމުގެ ޒިންމާ އެޅުނީ އެމަނިކުފާނުގެ އިސްތަށިފުޅުގަ. ޑިސެމްބަރ 1953. ވެރިކަން އަނބުރާ ހޯއްދެވުމަށް އަމީން މަސައްކަތްޕުޅު ކުރައްވަން ފެއްޓެވި. ދޫނިދޫ ޖަލުގެ ގޮޅިއާ ހަމަޔަށް އަމީނަށް ސިއްރު ސިޓީފުޅުތައް އަންނަން ފެށި. އެއީ، ކަކާގޭ ޝަމްސުއްދީން ހިލްމީއާ އިބްރާހިމް ހިލްމީގެ ފަރާތްޕުޅުން ފޮނުވުނު ސިޓީފުޅުތަކެއް. އޭގަ ވަނީ ރައްޔިތުން ތިބީ އަމީނާ އެކުގަ ކަމަށް. އެ ވާހަކަ ގަބޫލުފުޅު ކުރައްވާ، ސިއްރިއްޔާތުގަ އަމީން މާލެ ވަޑައިގެން. އެ ސިޓީފުޅުތަކުގެ އަސްލު މަގްސަދު އަދިވެސް ވަނީ ސާފު ނުވެފަ. ބައެއް މީހުން އެއީ އިޚްލާޞްތެރި ސިޓީފުޅުތަކެއް ކަމުގަ ދެކޭއިރު، އަނެއްބަޔަކު ދެކެނީ އެއީ އެމަނިކުފާނު ނުރައްކަލުގެ ތެރެއަށް ވައްޓާލުމަށް ބަޔަކު ރޭވި ހީލަތްތެރި ރޭވުމެއް ކަމަށް. އެންމެނޭ! އެންމެނޭ! ހަވާރުއެވެ! ހަވާރުއެވެ! އަވަސް! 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 އިރު އޮއްސެންވީއިރު، ސިފައިންގެ ކުރިމަތީގާ އޮންނަ ގުޅަކުޅޭ ފަސްގަނޑަށް އާއްމުން އެއްވެ ނިމިއްޖެ. އޭރު އަމީން ހުންނެވީ ބަނޑޭރިގޭ އަނބުގަސްދޮށުގަ ބިޑިއަޅުވާފަ. އިބްރާހިމް ދީދީއާ އިބްރާހިމް ނާސިރު އާއްމުންގެ ކިބައިން އަމީން ސަލާމަތްކުރެވޭތޯ މަސައްކަތްޕުޅު ކުރެއްވި. އެހެން ނަމަވެސް، އެކަން ކާމިޔާބެއް ނުވި. ރުޅިގަދަވެފާ ތިބި އާއްމުން އެތެރެއަށް ވަދެ، އެމަނިކުފާނު ނެރެގެން ގެންގޮސް، ހޮޅިދަނޑިއެއްގާ ބަނދެ، ބޮޑެތި އަނިޔާތައް ދޭން ފެށި. އެމަނިކުފާނުގެ އިސްތަށިފުޅުގާ ލަކުޑިބުރިއަކުން ޖަހާ، ގައިކޮޅުގާވެސް ތަޅާ އަނިޔާކުރި. އެއަށްފަހު، އެމަނިކުފާނު ގެންގޮސް، ފަޅުގާ އޮތް ކުޑަ ބައްތެއްޔަކަށް އެއްލާލުމަށްފަހު، އޭގެ ފަލިން އެމަނިކުފާނުގެ ހަށިކޮޅުގާ ޖަހާ އިތުރަށް އަނިޔާދިން. ލިބިވަޑައިގަތް ޒަޚަމްތަކުން ލޭފޮދު އޮހޮރި، ލިބެމުންދިޔަ ވޭން ތަހައްމަލް ކުރެއްވުމުގާ އެރޭގެ ހަތަރު ދަން ހޭދަކުރެއްވި. ޑިސެމްބަރ 1953. އަމީން ފަތްޖެހި އެނދެއްގާ ބާއްވައިގެން ޝަރީއަތުގެ މަޖިލީހަށް ހާޒިރު ކުރެވުނު. އެ ހާލުކޮޅުގާވެސް ހިތްވަރު ކުރައްވާ ފަނޑިޔާރުންނާ ކުރިމަތިލެއްވި. އިސް ފަނޑިޔާރަކަށް އިންނެވި ޢަބްދުލް ޤައްޔޫމް ސީދީ އެމަނިކުފާނު ކުށްވެރިވެވަޑައިގަތްކަމަށް ނިންމަވާ، އުމުރު ދުވަހަށް އަރުވާލުމަށް ޙުކުމް ކުރެއްވި. ހަމަ އެދުވަހު ހަވީރު ބަންދުގާ ބަހައްޓައިގެން ކާފު ގާފަރަށް ފޮނުވާލެވުނު. ޖެނުއަރީ 1954. އަމީނަކީ ހަކުރުބަލި ހުންނަ ބޭފުޅެއް ކަމުން، އެމަނިކުފާނަށް ލިބިވަޑައިގެންނެވި ޒަޚަމްތަކަށް މާބޮޑު އަޅާލުމެއް ނުލިބި އިތުރަށް ގޯސްވަމުން ދިޔަ. އޭގެ ސަބަބުން ގާފަރުން ވިހަމަނާފުއްޓަށް ބަދަލު ކުރެވުނު. ދިވެހި ބޭސްވެރިން ފަރުވާ ކުރެވޭތޯ މަސައްކަތް ކުރި. ނަމަވެސް، ލިބިވަޑައިގެންނެވި ޒަޚަމްތައް ދިޔައީ އިތުރަށް ގޯސްވަމުން. ފަހުން ބިދޭސީ ޑޮކްޓަރެއް ގެނެވުނު ނަމަވެސް، އޭރު ވަގުތު ފާއިތުވެއްޖެ. ބައެއް ބޭފުޅުން ވިދާޅުވަނީ، އަމީން އަވަހާރަވީ ހަކުރުބައްޔަށް ރަނގަޅަށް ފަރުވާނުކުރެވުމުގެ ސަބަބުން ކަމަށް. އަނެއްބައި ބޭފުޅުން ވިދާޅުވަނީ، ދީފާވާ އަނިޔާތަކުގެ ސަބަބުން ކަމަށް. އެކަނިވެރިކަމާ ބަލިކަށިކަމުގަ އޮންނަވާ، އުމުރުފުޅުން އެންމެ 43 އަހަރުފުޅުގަ މުޙައްމަދު އަމީން ދީދީ މި ދުނިޔެއިން އެންމެ ފަހު ނޭވާ ލެއްވި. އަމީން ދީދީގެ ޖުމްހޫރީ ވެރިކަން ނިމިގެން ދިޔައީ އަނިޔާވެރިކޮށް. އެމަނިކުފާނުގެ އިސްލާހީ މަސައްކަތްޕުޅުގެ ސަބަބުން ގައުމު ބައިބައިވެގެން ދިޔަ. އެމަނިކުފާނަކީ އިސްލާމްދީނާ ދުރު ބޭފުޅެއްކަމަށް ގިނަބަޔަކު ސިފަކުރަމުން ދިޔަ ވަގުތުގަ އޭގެ ނާޖާއިޒް ފައިދާ ބަޔަކު ނަގާ ވެރިކަން ބަދަލުކޮށްލި. ނަމަވެސް، އެމަނިކުފާނުގެ ދުރު ވިސްނުންފުޅުގަ ފައްޓަވާފައިވާ ކަންކަން ފަނޑުވުމެއް ނައިސް ކުރިއަށްދިޔަ. އަންހެނުންނަށް ތައުލީމީ ފުރުސަތު ފަހިކޮށްދެއްވާ ފުރަތަމަ އަންހެން މަދަރުސާ ވުޖޫދަށް ގެންނެވި. އެކި ކަންކޮޅުތަކުން ކުދިންނަށް ކިޔެވުމުގެ ފުރުސަތު ހުޅުވާލައްވާ، އެކުދިންނަށް މާލޭގަ ތިބެވޭނެ ގޮތް ހަމަޖައްސަވައިދެއްވި. ސަރުކާރުގެ ޚަރަދުގަ ކިޔެވޭނެ ފުރުސަތުތައް ހުޅުވާލެއްވި. އަދި ޒުވާނުންނަށް ޚާއްޞަ ކަންކަން ރާއްވަވާ ހިންގެވި. ރައްޔިތުންގެ ބޮޑު އިސްޓޯރު ގާއިމްކުރެއްވި. ފުރަތަމަ ނޫސް ނެރުއްވި. ސަގާފަތް ދިރުވުމަށްޓަކާ ޤައުމީ ސަލާން އުފައްދަވާ، ޤައުމީ ދުވަހެއް ފާހަގަކުރައްވާ ދާރުލްއާސާރު އުފެއްދެވި. އަމީންގެ ރިޔާސީ ދައުރު ކިތަންމެ ކުރުނަމަވެސް، އެމަނިކުފާނުގެ ހުވަފެންފުޅު ޒަމާނީ ދިވެހި ރާއްޖެ ބިނާކުރެއްވުން ފަނޑު ނުވެ ދަނީ ކުރިއަށް. ދިވެހިންގެ ދައުލަތް ކުރިއަރާ ކީރިތިކަމާގެން ތާއަބަދުގާ އަމްނާ އަމާނާ ޙަމްދާ ސަލާމާ، އަމްނާ އަމާނާ ޙަމްދާ ސަލާމާ، ނަޞްރާ ނަސީބް، ނަޞްރާ ނަސީބް، ނަޞްރާ ނަސީބް. ތަރިތައް އަރާހެން ފާޅުވާ، އަލިވެ އުޖާލާ ނަންފުޅުވެ މާތް، އައުދާނަ މޮޅުކަން ލިބިތިއްބަވައިގެން، އައުދާނަ މޮޅުކަން ލިބިތިއްބަވައިގެން، ނަޞްރާ ނަސީބް، ނަ ނަސީބް، ނަޞްރާ ނަސީބް.